เรื่องเกี่ยวกับศพก็คือกัน พากันเข้าใจใหม่ซะ บ่ได้มีผลหยัง บ่คะล่ำคะเริ่มอีหยัง เป็นพิธีหากินทั้ง เขาเอิ้นหมอธรรม มันบ่แม่นธรรมแบบนั้น จักว่าล่ะ บ่แม่นธรรมแบบธรรมะนี่ เป็นธรรมเมา หากินกับศพนะ แต่งหน้าศพ หวี แต่งตัว ปิ้นเสื้อผ้า ศพบ่งามจังซั่นจังซี่ ไปเกิดใหม่บ่งาม อันนั้นนี่ไร้สาระ บ่เป็นความจริงจักอย่างนะ เผาแล้วเอากระดูกมากลับหัวกลับหางมาปั้นใหม่ให้ไปเกิดใหม่ นี่ก็ไร้สาระนะ มันไปบ่แฮงแล้ว จักว่าล่ะ มันไปแต่อารมณ์จิตสุดท้ายของมันพุ้น คิดถึงไฮ่ถึงนา ก็มันเกิดเป็นเขียดตะปาด ไปเกิดเป็นขี้เข็บแมงง่อน อิหยังอยู่ไสละ นำไฮ่นำนานั่นแหละ เป็นไส้ดงไส้เดือนไปนั่นแหละ เป็นนกเป็นปลาไป จังซั่น คิดถึงลูกถึงหลานหมู่นั่นแหละ ถ้าสูนให้คนก็ลงนรกเลย ง่ายๆ เด้ แนวนี้ สมัยตะกี้บ่ทันได้มีดอกอันพิธีอิหยังต่างๆ เด้อ สมัยพระพุทธเจ้าเลยล่ะ นางสิริมา หญิงงามเมืองโสเภณีนั่นแหละ เจ้างาม พุทธเจ้าเพิ่นเอาภิกษุองค์หนึ่งไปทรมาน เพิ่นเห็นอุปนิสัยภิกษุองค์นั้นเคยเกิดเป็นปลาดุก ยินเสียงสวดกุศลาธัมมา อกุศลาธัมมา อัพยากตาธัมมาเนี่ย ภิกษุองค์นั้นมาเกิดเป็นปลา โอ้ บ่แม่น ปลามาเกิดเป็นภิกษุ ปลาดุก มันลอยเรือไปตามเรือ ฟังพระองค์นั้น พระองค์นั้นก็เอาหนังสือขึ้นมาท่อง กุศลาธัมมา ไปฮอดฟังมันพอดี มันเพลินในเสียงที่มัน เด็กน้อยเอาส้อมสับจุ๊บ ถืกหัวใจมันตายซ้ำ พุ้นมันไปฮู้เมื่อโต มันอยู่สวรรค์ชั้นดาวดึงส์ เบิดอายุของสวรรค์ชั้นนั้นแล้ว ก็ลงมาเกิดเป็นคน แล้วลงมาเป็นพระผู้นี้ พระผู้นี้บ่เห็น ไม่ดี ไม่เห็นนางสิริมางามหลาย ขนาดป่วยเด้นั่นน่ะ ปากเต้อเบิดแล้ว มันก็ยังงาม กินบ่ได้นอนบ่หลับ จักว่าล่ะ แล้วพุทธเจ้าเลยทรมาน ก็เลยว่า อย่าเผาแล้วก็อย่าฝัง เอาไปถิ่มไว้ป่าช้าผีดิบ ถิ่มไว้ มันขึ้นอืดติ สี่ห้ามื้อแล้วเนาะ นั่นแหละ เพิ่นก็เอิ้นพระราชา เอิ้นเศรษฐีมา ตะกี้นางผู้นี้มีค่ามากเพียงใด 1,000 กหาปณะ แต่ว่าบัดนี้ตถาคตสิขาย 1 กหาปณะ มีไผสิเอาอยู่บ่ ไหว ไผสิเอา มันตายแล้ว เน่าแล้วแหม เอาไปเอามาเอาเงินฮอดจ้างให้ ก็บ่มีไผเอาตั๊ว แต่ว่าเพิ่นบังคับภิกษุนั่นไปนั่งอยู่ใต้ร่ม เธอไปนั่งอยู่ทางนั้น ว่าซั่น ก็ไปนั่งใต้ร่มแล้ว มันก็เหม็นเน่าอยู่หั่น จักหนอนเจาะน้ำเหลืองแตกปุปะขึ้นมาแน่ เบิ่งพิจารณาได้บรรลุธรรมติ นั่นแหละ เพิ่นแสดงธรรมให้คนได้ฟัง บ่แม่นเว้าให้ผี ผีตายซากอันนั้น บ่แม่นเว้าให้ศพฟังเด้อ นั่นแหละ ต้นเหตุมันมาแต่พุ้น บัดนี้เข้าใจว่าสิได้บุญติ มาจัดเอาบักใหญ่บักโต เอาศพไว้ 3 มื้อ 3 คืน 10 มื้อ ทำบุญ 100 วอก 100 วัน สารพัดแล้วแต่สิเฮ็ดไปนะ คือคนทำบุญแจกข้าวนั่นแหละ เท่าใดปีเด้เนาะ ส่วนสิแจกเนาะ โอ้ มันธรรมดาเด้ เท่าใดปีอยู่เด้ ส่วนลูกเต้าเหล่าหลานยังสิมาพร้อมกัน เป็น 10 10 ปีก็มีเด้ แจกข้าวหา สิทำบุญอุทิศหานั่นแหละ ภาษาภาคกลางว่าทำบุญอุทิศหาคนตาย ภาษาลาวๆ บ้านนอกเฮาน่ะเอิ้นว่าแจกข้าวหา มันบ่ได้ซ้ำติ ฆ่างัวฆ่าควายฆ่าเป็ดฆ่าไก่ หอยแครงแมลงภู่ เหล้ายาปลาปิ้ง จ้างหนังจ้างหมอลำ รื่นเริงบันเทิงอยู่จั่งซั้น ผู้สิมารับบุญก็ไห้อยู่ เฟียอยู่อันห้าวหัวนั่นน่ะ บ่ได้กิน บ่ได้อิหยังเลย มันธรรมดาบ่ เหล้าป๊อกเดียวจบเลยแล้ว จักบ่ล่ะ ตัดปัญญาคือหยังนี่เด้ บ่มีสติเด้นะ จักบ่ล่ะ เหล้าป๊อกเดียวนั่น แถมซ้ำอย่างอื่นอีก โอ้ย งัวควายมันก็ไปเอาของมันแล้วเนาะ จั่งซั้นล่ะ เอาตามเห็นนี่แหละ มีในตำราดอก นั่นจั่งซี้ เป็นจั่งซั้นจริงๆ นั่นแหละ แล้วก็เป็นหลายแล้ว เป็นเยอะแยะเลย